యాక్షన్. మనం కొంతమందిని ఇష్టపడతాం, అలానే మనల్ని కొంతమంది ఇష్టపడతారు. మనం ఇష్టపడే వాళ్ళని ఏ రోజు బాధ పెట్టాలనుకోం, అలానే మనల్ని ఇష్టపడే వాళ్ళని బాధ పెట్టడం అంత మంచిది కాదు. ఇదంతా ఎందుకు చెప్తున్నా అంటే, నేను ఒక అమ్మాయిని కొన్ని రోజుల నుంచి బాధ పెడుతూ ఉన్నా. నా పేరు విజయ్ కృష్ణ. మనం ఒక మనసును ఒప్పించకపోయిన పర్లే, కానీ ఎప్పటికీ నొప్పించకూడదు. అలా కాలం నాతో గంగనం డాన్స్ ఆడుతున్న రోజులవి. అప్పట్లో ఎంతోమంది గొప్ప గొప్ప రోజులు పెద్ద యుద్ధాలు చేసి వారు కావాల్సింది వాళ్ళు గెలుచుకునేవారు. ఇప్పుడు నేను ఒక చిన్న ఉద్యోగం కోసం 3 నెలల నుంచి పోరాడుతూనే ఉన్నా, కానీ కావాల్సింది గెలుచుకోలేకపోతున్నాం. దీనికి కారణం నేను ఒక కామన్ మ్యాన్. Mr. Vijay Krishna, please come in. ఎక్స్క్యూజ్ మీ సార్. ఎవరైనా ఉన్నారా బ్రో? ఇక్కడ మా వాడు ఉండాలి, మీరు ఏమైనా చూసారా బ్రో? నేను ఎవరిని చూడలేదు బ్రో. ఫైల్ ప్లీజ్. కెన్ యూ టెల్ మీ అబౌట్ యువర్ సెల్ఫ్? Myself Vijay Krishna. I am from Guntur. I completed BSc Computers. What is the uses of finalized method in Java? Before the garbage collected claims the object, the finalized method performs the cleanup activity. Okay, next question. అవును, మీ పాసింగ్ ఇయర్ ఎప్పుడో చెప్తారా? 2018 సార్. మరి ఇన్ని రోజులు ఏం చేశారు?
చెప్పండి మీ క్వాలిఫికేషనే అని. సో మీ క్వాలిఫికేషనే ప్రాబ్లం. ఓకే, మా కంపెనీలో హైర్ చేసుకోవడానికి వ్యాకెన్సీ ఉన్నా నీలాంటి వాళ్ళని హైర్ చేసుకోలేను. థ్యాంక్ యూ సార్. సార్ ఇప్పటికే చాలా ఇంటర్వ్యూస్ ఫేస్ చేశా. ఇది కూడా పోతే నవ్వుతారు సార్. మీలాంటి వాళ్ళని హైర్ చేసుకుంటే మమ్మల్ని చూసి నవ్వుతారు. సార్ అలా అనకండి సార్. ఈసారి చాలా హార్డ్ వర్క్ చేస్తా. యూ కెన్ లీవ్ నౌ. సార్ ప్లీజ్ యూ కెన్ లీవ్ నౌ. ఏమైందిరా ఇంటర్వ్యూ అంటే ఇది కూడా పోయిందా? కంగ్రాచులేషన్స్ రా, సక్సెస్ఫుల్గా పార్టీ అవుతుందేగా. ఏడవకురా, అయినా మనకేం కొత్త ఏం కాదుగా. సరే కానీ నువ్వు ఆటో పట్టుకుని ఇంటికి వెళ్ళిపో. నాకు ఇంటికాడ ఏదో పని ఉందంట, నేను అర్జెంటుగా వెళ్ళాలి. సరే. రే చెప్పడం మర్చిపోయా, రేపు నేను ఇంటర్వ్యూకి రాలేను. ఏమనుకోకే. ఆల్ ది బెస్ట్ బావా. హలో, బ్రతికే ఉన్నావా? ఎన్ని మెసేజెస్ చేసినా రిప్లై ఉండదు, ఎన్ని కాల్స్ చేసినా రెస్పాండ్ అవ్వవేంటి? కనీసం నేను ఒక దాన్ని ఉన్నానని గుర్తుందా? ఆటో. ఎక్కడికి వెళ్ళాలి? ఎస్ఆర్ నగర్. ఎక్కండి. పక్కన ఆపండి. బాబు చేంజ్. ఉంచండి.
మూన్లైట్లో మన ఇద్దరం బైక్ మీద వెళ్తూ నువ్వు వెనక నన్ను కూర్చొని పట్టుకుంటే ఈ ఫీల్ ఎంత బాగుందో తెలుసా? ఓయ్ సత్యా, నాకు నిద్ర వస్తుందిరా, నన్ను కాసేపు పడుకోనివ్వు. మంచి చల్లని క్లైమేట్, ఆ పైన ఇలా తెల్లగా ఉండే ఆకాశం, నువ్వు అప్పుడప్పుడు పెడతావే బుక్ మీద చుక్క, అలా అనిపించే చందమామ. చూసావా ఎంత బాగుందో? ఇలాంటి టైంలో ఎంజాయ్ చేయక నిద్ర వస్తుంది పడుకుంటా అంటావేంటి? నీకు పిచ్చి బాగా ఎక్కువైందిరా. అప్పుడే 7 అయిపోయిందా? Excuse me, sir. Please come in. File. మీ పేరు చెప్తారా? విజయ్ కృష్ణ. ఓకే. గుడ్. మీరు ఒక 5 minutes బయట వెయిట్ చేయండి. ఎరా రమ్మన్నవే? రమ్మని చెప్పి ఏం మాట్లాడవేంట్రా? ఏమైందిరా? జాబ్ వచ్చిందా? మిస్టర్ విజయ్ కృష్ణ, ఇది మీ జాయినింగ్ లెటర్. సో మీరు నెక్స్ట్ మంత్ వచ్చి జాయిన్ అయిపోవచ్చు. ఎంతో పట్టలేని సంతోషం నా మనసుని తాకింది. నా వల్ల కాదు అనుకుంది, నేను చేయలేనేమో అనుకుంది, గెలిచి చూపించా. ఇది చాలు నిరీక్షణకి. వస్తున్నా సత్యా నీకోసం. ఇన్నాళ్ళు నేను పడిన బాధ, నేను విడిచి నేను కోల్పోయిన నా రోజులు వెతుక్కోవడానికి నీకోసం మళ్ళీ వస్తున్నా.
సత్య బ్రేకప్ చెప్పిందిరా, ఆ? బ్రేకప్ చెప్పింది. ఏంట్రా ఇక్కడ ఆపావు? సత్యం చూడాలని ఉందిరా, మాట్లాడడానికే వచ్చాం, రేపు చూడొచ్చు. ఇప్పుడే చూడాలి. ఇప్పుడా? ఈ టైంలో ఏమైనా పోలీసులు వస్తే ప్రాబ్లం అవుతుందిరా. ఏదైనా సరే ఈరోజు చూడాల్సిందే, తనతో మాట్లాడాలి. నువ్వు అలా అంటే ఇంక నేనేం చేస్తాను? రే ఏంట్రా? సత్య కాల్ లిఫ్ట్ చేయట్లేదు. మన సిగ్గులేదుగా, మళ్ళా చేయి. సత్య విషయంలో సిగ్గంటరా. అదే నేనే చెప్తున్నా. సర్లే కానీ నేను కొంచెం రిలాక్స్ అవుతాను. సరేరా, నువ్వు రెస్ట్ తీసుకో. హలో. హలో హలో సత్య, ఏంటి గోలా? బ్రేకప్ అని చెప్పా కదా. అలా అనకు సత్య, ఒకసారి కలవాలి నిన్ను. కుదరదు, నేను ఇంకా నిన్ను కలవాలని అనుకోవడం లేదు. ప్లీజ్ ఒక్కసారి కలవాలి నిన్ను, ఒక్కసారి. నువ్వు నాకు వద్దు విజయ్, నేను నిన్ను వద్దు అని అనుకుంటున్నా. నన్ను విసిగించకు ప్లీజ్. ఇప్పుడు టైం ఎంత అవుతుందో తెలుసా? ఓకే, నువ్వు నన్ను వద్దనుకుంటున్నావు కదా సత్య. సరే, అట్లీస్ట్ అదైనా కలిసి చెప్పేసి వెళ్ళిపో. సరే, నాకు ఒక 2 days వరకు అవ్వదు, తర్వాత కలుస్తా. సత్య, నేను ఇప్పుడు నువ్వు ఉండే హాస్టల్ దగ్గరలో ఉన్నా. ఇక్కడ తోలతో కొట్టించుకుంటూ నీకోసం ఎదురు చూస్తూ ఉన్నావు. పో. సత్య, ఏంటి నీ బాధ? ఇంత అర్ధరాత్రి కాల్ చేసి? ఒకసారి కలిసి వెళ్ళిపో, ఇదే లాస్ట్ అనుకో. నువ్వెలా బాధపడ్డావు నేను చూడలే, కనీసం నేను ఎలా బాధపడుతున్నానో వచ్చి చూసి వెళ్ళిపో. సరే, ఏడవకు, వస్తున్నా. ఒక 15 minutesలో ఉంటా అక్కడ. అదిగో తనే సత్య, నా సత్య. నేను పుట్టింది నీకోసం అని ఈ 3 నెలల దూరమే తెలిసింది.
గ్రేట్ ఫీల్ టు సీ యూ అట్ దిస్ మూమెంట్. నాకు నీలో బాగా నచ్చింది ఏంటో తెలుసా? నీ కళ్ళు. అవి చూసే పడిపోయా నీకు. సత్య, నేను ఎప్పటికీ వదిలిపెట్టుకో. ఏదో మాట్లాడాలన్నావుగా, త్వరగా చెప్పు. ఎందుకు సత్య ఎలా చేస్తున్నావు? నేనేం చేశా? మనిద్దరికి సెట్ అవ్వదనిపించింది, అందుకే బ్రేకప్ చెప్పా. ఎందుకు సెట్ అవుతుంది అనిపిస్తుంది? నేను చూసా ఎంత బాధపడుతున్నానో. నీ కళ్ళలో కొంచెం కూడా బాధ లేదే. నిన్నే సత్య. నీకు తెలుసా నేను ఎంత బాధపడ్డాను? పోనీ నువ్వేమైనా చూసావా నా బాధని? లేక నువ్వేమైనా విన్నావా నా ఏడుపుని? దేనికి సత్య బాధ ఏడుపు? దేనికి బాధ ఏడుపా? నువ్వు నన్ను వదిలేసి వెళ్ళిపోయి 2 నెలల 23 రోజులు అవుతోంది. వెళ్ళిన దగ్గర నుండి రోజు మెసేజ్ చేస్తున్నా, రోజు కాల్స్ చేస్తున్నాను. ఒక్క మెసేజ్కి కూడా రిప్లై లేదు, ఒక్క కాల్కి కూడా ఆన్సర్ లేదు. పిచ్చిదానిలా నాలో నేనే ఏడుస్తూ ఎక్కడున్నావో, ఎలా ఉన్నావో, రోజు టైంకి తింటున్నావో లేదో అనే ఆలోచనతో అసలు నిద్ర పట్టేదే కాదు. నీ గురించే ఆలోచన. పిచ్చి పట్టి బాబోయ్ ఒక్కోసారి ఎందుకు ప్రేమించానా అని దేవుణ్ణి చూసేదాన్ని. ఇన్ని రోజులు నేను వదిలేసి వెళ్ళే సత్య. నువ్వు నా దాన్ని కావాలంటే నేను ఏదో ఒకటి చేయాలనిపించి జాబ్ చూసుకోవడానికి వెళ్ళా. ఓహో, జాబ్ చూసుకోవడానికి వెళ్ళిన వాడివి నాకు మెసేజ్ చేయడానికి ఒక 2 నిమిషాలు కూడా టైం కుదరలేదన్నమాట నీకు. నేను ఇలా ఉన్నాను, బాగానే ఉన్నాను, బ్రతికే ఉన్నాను, పోనీ నువ్వు బ్రతికే ఉన్నావా అని ఒక్క మెసేజ్ చేయడానికి కూడా టైం కుదరలేదన్నమాట. సత్య సత్య సత్య, మరి అంత దూరం వెళ్ళకు సత్య. ఏంటి అంత దూరం వెళ్ళకు? ఈరోజు నేను బ్రేకప్ అని చెప్పగానే వచ్చి నేను బాధపడుతున్నాను, నా బాధను చూడు అని అంటున్నావు. మరి ఇన్ని రోజులు నేను పడిందేంటి? ఆనందమా? కమాన్ సత్య, నాకు జాబ్ వచ్చింది. రేపు మన పెళ్ళి అయితే నాతో వచ్చే నువ్వు ఎలాంటి ఇబ్బంది పడకూడదని దూరం అయ్యా. అంతేగాని నేను వద్దనుకుని కాదు. మహా అయితే 3 నెలలు దూరంగా ఉన్నావు అంతే. ఇప్పుడు లైఫ్ లాంగ్ నీతోనే ఉంటా అని చెప్తే నా మాట వింటావా? వచ్చిన దగ్గర నుంచి వదిలేసి వెళ్ళిపో అంటున్నావు. మొగాను సత్య, మాకు కూడా బాధలు ఉంటాయి. అది నీకు అర్థమైందని నీకు అనిపిస్తున్నా, నీకు అర్థం కాలేదని నాకు అనిపిస్తుంది. అవును నిజమే, నాకు అర్థం చేసుకోవడం రాదు. కానీ రేపు మన పెళ్ళైతే నీ సగం బరువు బాధ్యతలు మోయాల్సిన దాన్ని నేను. అది అర్థం చేసుకున్నావా విజయ్? పిచ్చిదానిలా నీ కోసం ఎదురు చూస్తూనే ఉన్నా. ఇట్స్ ఎనఫ్ విజయ్. నువ్వెన్ని చెప్పడానికి ట్రై చేసినా నా మనసు మారదు. ఇంకా ఏమైనా చెప్పాలా? ఓకే, ఇంకెంత చెప్పినా మారో, అంతేనా? అంతే విజయ్, ఇంకేం లేదు మన ఇద్దరి మధ్య. ఇంకా ఏదైనా ఉంటే వెంటనే చెప్పే, నేను త్వరగా వెళ్ళిపోవాలి. ఇంకా ఏదైనా ఉంటే వెంటనే చెప్పే, నేను వెళ్ళిపోవాలి. నేను ఫస్ట్ టైం చూసినప్పుడు నీతో కొన్ని మాటలు చెప్పాలనుకున్నా. నేనేంటో నాకు నేను అర్థం కాను. అలాంటి ఫస్ట్ టైం నేను చూసినప్పుడు అర్థం చేసుకోవడం మొదలుపెట్టా. నువ్వు ఎక్కడుంటే నీతో పాటు నేను ఉండాలనుకున్నా. నువ్వు నవ్వుతే నేను నవ్వాలి, నువ్వు బాధపడితే నేను బాధపడాలి. నువ్వు ఏడుస్తే నేను నా కుండలకు హద్దుకొని ఓదార్చాలనుకున్నా. ఆ దేవుడు దిగొచ్చి ఏదైనా కోరుకొని అడిగితే ఈ క్షణం నీ చేయి పట్టుకొని నడవాలని కోరుకుంటా. భలేగా కన్విన్స్ చేస్తావు తెలుసా? ఐమ్ సారీ రా, ఊరికే చెప్పా బ్రేకప్ అని. అప్పటికైనా రిప్లై ఇస్తావేమో అని. నీతో విడిపోవడం అంటే నా నుంచి నా ప్రాణం పోవడం అని అర్థం. నిన్నెలా వదులుకుంటా చెప్పు? ఇంకెప్పుడు నన్ను వదిలి వెళ్ళకు.
ఒకవేళ వెళ్ళినా ఒక్క మెసేజ్ నేను బాగానే ఉన్నాను, అది చాలు నాకు. రే, దేవుణ్ణి ఏదో కోరుకున్నట్టున్నావు. పాపం రా, నీ ఫ్రెండ్ దోమలతో కుట్టించుకుంటున్నాడు. ఫ్రెండ్ కోసం ఆ మాత్రం చేయలేడా? నాకు ఇప్పుడు అర్థమైంది ఏంటో తెలుసా, ఒక అమ్మాయి మనసుని ఆ గొప్ప గొప్ప రాజులు గెలిచే రాజ్యాలతో పోల్చడం అంత కరెక్ట్ కాదు. వాళ్ళని ప్రేమతో గెలవాలి, అంతేగాని వాళ్ళ మనసుని బాధ పెట్టి కాదు. ఇదండి నా కథ. ఈ సత్యసాగరం దాటడానికి చాలా కష్టపడ్డా, కానీ మొత్తానికి గెలిచేసా.